আরো লোক দেখাবো, চলো ওই দিকে বাঘ है जंगल में। देख के তোদের ভয় না খাওয়া কেন কি ময়ও ভয় না খাওয়া। समझ रहे हो समझ रहे हो समझ रहे हो ना। हेलो गाइस, মই যাই আহি নদী কিনারে ঘুরে গেলে আল্লাহ আহি গরু মানে বদলাই গেলে ব্যাপারী তো নাই আহে, নিজে নিজে বদলাই চলে যাব। তোদের তো নদী নালা নাই দেখি, আইস দেখাবো নদীর নালা হাল দিকে দিয়া সাপাই নদী। এই দেখা গাইস সাপাই নদী আদের কম খাই দেখ দেখাই আহে ওই দিকে নদী কিনারে গরু লই আহে পানি খাইলে আহে। আদের পানি তো কই গেলে কিतना গরম দে আহে গাইস। এটা একটা আমাদের দোস্ত লাগে গাইস, এটা একটা আমাদের দোস্ত লাগে, দোস্ত এটাকে এটা আমাদের দোস্ত লাগে, দোস্ত আই দোস্ত যারা दोस्त इसलिए बोला जानी से तो छोकरा मानुस करके तुम काम कितना दाग होता है उसका हाल मारे से छोकरा ना हाल मारे ना कष्ट करोगे सोचते हो देखो गाइस। गुरु के नदी में ढुका है गाइस, गुरु अपन पानी खावे जब पानी खाया है गुरु জানিস গা ধোয়াবে না নাই তবে গুরুকে বলে গা ধোয়াই গাইস। আমি কার ভাই आया है गाइस। এইটা দেখা এই 4-5 दिन के आगे बहुत जोर से पानी आ रहा है नदी में, तो पूरा बाली बाली फैलाई दिया गाइस। बोले गाइस गुरु के गা धोवाई बोले गारा दिखे चल गया है, मोर तो फेल के ढुक गया है, गोरुआ ढुक गया है गाइस। मोर सैंडल तक यहाँ राख देली और ओखन ले गए गारा दिखे तमाम गारा है यहाँ। इतना पानी गाइस, ओ माय गॉड ओ माय गॉड ओ माय गॉड ओ माय गॉड पानी भाई का पेन भीज गया। तोदर के बदल दिला মই এই মই के मुख बदल दिला तोदर आई মই দিলা तोदर খাই तोदर দিলা মই খাই गाइस। এটা একটা না নানাকের ডায়লগ লাগে, কেউ একটা পূজা করতে পূজাই রহে তো ওইটা भगवान के एरकम बोल रहे तोদের दिला মই খাই মই দিলা तोদের খাই। ए ये कुहियार खेती কইরা না তো কুহিয়া এর বলি তোদের কা বলি ডান্ডা না কা বলিস না জানিস। ए यहाँ है कुहियार के खेती नदी किनारे गाइस। এই করে গা ধোয়া হয়ে গেল, কারো গা ধোবে কি বাকি করে কে নাই জানে। এইটা আমি নদী के নাকে সিন লাগে গাইস। गाइस के देखा कमेंट करके बतावा गाइस। वो जो तो जादू मंत्र है गाइस में छुई दिले घुमाई जा, छुई दिले घुमाई जा নাই চুপনে জাগি থাকে আগে ছুই দিলে ঘুমাই যা। इतना শর্ট কাজ লাগে রে ভাই। গাছটা কি নাম লাগে সবে बतावा কে জানা। जादू मंत्र गाछ लगे गाइस, जादू मंत्र गाछ काटा है गाछ गाइस। नदी में मछली है, मछली मछली देख पहले गाइस, मछली चांदा बोलो हेलो गाइस, ওখানে আমি মাছ চামড়াবো, তোদের দেখতে থাকবা মাছ কেতনা পাবো।